나 지금 영상 찍고 있어 지금. 아 귀여워. 미칠 것 같아 귀여워서. 졸기탱. 조금 더 아예 안 되네. 한 번만 더 가지고 놀아봐. 관심 없어? 야, 눈 찍혔어. 야, 일로 와봐. 나 좀 봐봐. 아, 나 머리에 뭐 달렸냐? 뭐 달렸냐? 아, 뭐 달렸었네. 아, 엄청 최대한. 안녕? 눈 엄청 커 보여. 귀여워. 아, 귀여워. 화면으로 봐도, 화면으로 볼 때는 얘가 색깔이 더 예뻐. 근데, 실제로 보면은 도도한 면이 있어. 근데 얘는 색깔이 귀여워 보여. 카메라에서. 되게 귀여워 보여. 나 좀 봐봐. 나 좀 봐봐. 나 좀 봐봐. 아, 귀여워. 앙증맞아. 맞아. 되게 작아 카메라에서. 도전한 거야. 되게 귀여워. 야 저기서 볼 때 되게 작아. 블럭 한 개 정도야. 안녕? 왜 이렇게 토실토실해? 왜 이렇게 토실토실해? 아, 뼈가지 보여. 아, 네 손 찍혔어. 이거 유튜브에 올려야지. 아, 미안해, 보리양. 아, 귀여운 보리. 보리 뭐해? 간다. 가는 것도 찍어. 어디가? 보리의 사생활을 검색하는 중. 넵, 엄청 크게 했어. 보리의 사생활. 보리의 사생활을 치면, 보리 사생활 치매. 언니, 만일 요거 찍으면은 좋아요 수로 참 대박 날 것 같은데? 아, 나 유튜브 원래 별로 안 돼. 어디 갔니? 여기 내려가? 보리야, 어디가? 헐, 들렸어. 찍지 말라고 하는 거 봐. 그래서 진짜 너무 귀여워. 너무 졸기탱이어서 여기 잘 안 보여. 여기가 어디지? 여기 어디야, 보리야? 몰라, 그냥 내게 됐는데? 정말 귀여워. 나 뛰어간다.